హలో గాయ్స్, సో మన ఇప్పుడైతే ఎప్సన్ l8050 అయితే వేస్టింగ్ ప్యాడ్ అయితే వస్తుంది అనమాట. సో మీరు చూస్తున్నారా అక్కడ రెడ్ లైట్ అయితే బ్లింక్ అవుతుంది అనమాట. సో మనం ఇప్పుడు వేస్టింగ్ ప్యాన్ అయితే ఎలా రిప్లేస్ చేయాలో చూద్దాం అనమాట. సో నేనైతే ఎప్సన్ షోరూమ్ సర్వీస్ సెంటర్లోనైతే పార్ట్ తీసుకొచ్చాను. ఎప్పుడైనా మీరు సర్వీస్ సెంటర్లో తీసుకుంటే మీరు జెన్యున్ పార్ట్స్ అయితే దొరుకుతాయి అనమాట. సో మనకు దీని మీద రేట్ వచ్చేసి 2000 చేంజ్ ఉంది. సో మనకైతే 1600కి అయితే ఇచ్చారనమాట లాస్ట్కి. సో మనం దీన్ని ఇప్పుడు ఎలా రిప్లేస్ చేయాలంటే, సో మనమైతే మీల్ ప్యానల్ అయితే ఓపెన్ చేయాలన్నాను. ఓపెన్ చేసినాక ఆ క్లిప్ని అయితే ఇలా వెనక కొద్దిగా మనం ముందు పూజ చేసినట్లయితే మనకైతే వేస్టింగ్ ప్యాడ్ అయితే వస్తుందన్నమాట. సో చూసారు మొత్తం బ్లాక్ అయిపోయిందనమాట. మనకు అందులో వేస్టింగ్ అంతా పోయి బరువు అయితే ఉంటుంది అన్నమాట అది. సో ఇప్పుడైతే మనం కొత్తది చూస్తున్నాం. చూడండి అలా మొత్తం వైట్గా ఉంది. ఇది కూడా లైట్ వెయిట్ ఉంటుంది అనమాట. సో వేస్టింగ్ ప్యాడ్ ఏం లేదు అవుటర్లో. సో మళ్ళీ అలా పెట్టి మళ్ళీ వెనకకు పుష్ చేసి క్యాప్ క్లోజ్ చేసినట్లయితే సో మనం ఈ విధంగా అయితే ఇన్సర్ట్ చేయాలన్నమాట. సో ఒక్కసారి అయితే మనం రీస్టార్ట్ బటన్ నొక్కగానే కొద్దిసేపటికైతే మనకైతే రెడ్ లైట్ బ్లింకింగ్ అయితే వెళ్ళిపోతుంది అనమాట. సో మనమైతే ఈ విధంగా వేస్టింగ్ ప్యాడ్ అయితే మనం రిప్లేస్ చేసుకోవాలన్నమాట. సో చూసారు కదా లైట్ అయితే పోయింది.